안녕하세요. 문학군 없이 99일 나 낚시꾼이 있나 근데? 낚시꾼이 있어야 할 텐데. 나 여기 있다. 낚시꾼. 낚시꾼 어딨지? 아니 그러니까 중경을 하면서 하겠지. 나 낚시꾼 있어. 오케이. 가자. 난 사이버그로 바꿨다 지금. 이게 왜 우드만 나올 때까지 계속 죽어야지야. 야, 우리 농장 만들어야 하는 거 알지? 농장. 자, 농장을 만들. 난 낚시할게. 근데 우리 무적 장소가 있어야 하잖아. 무적 장소. 무적 장소. 야. 무적 장소가 있어야 하는데. 하나 뽑을게. 야. 물고기 아직 오징어임. 야, 근데 우리 못 굽잖아. 모닥불 없이잖아. 야 그럼 죽을까 다시? 그래. 어? 무적 장소 나올 때까지. 나 화장실. 나 물고기 봐야 되겠다. 그렇게 저는 화장실로 떠났습니다. 과연 무적 장소가 나왔을까요? 무적 장소. 무적 장소가 안 나왔네. 무적 장소 안 나왔어. 야, 낚시터도 없고 그것도 없는데 무적 기지도 없는 그 무적 장소도 없어. 낚시도 없어. 어? 슈퍼 더운데? 낚시터가 무적 장소가 없네. 무적 장소가 나올 때까지 계속 리스폰입니다. 이거 무적 장소 언제 나오지? I love you. 뭐야? 여기 있다. 내 거였다. 그다음 무적 장소는 어딨지? 무적 장소? 야, 무적 장소가 나무 이밖에 없네. 내가 낚시할게. 내가 나무 뭐 물고기 나왔다는 거야? 고철 나왔다는 거야? 나 오징어 나왔어. 이렇게 나무를 캐면서 죽였는데 문제가 무적 장소가 안 나온다는 거지? 야, 너 셰프 있냐? 채준아? 셰프. 셰프는 없어. 없어? 다이어트 너무 부족해. 이거 약간 그런 또 나무가 갔어. 야, 이거 뭐냐? 이왕고기. 그거? 야, 이거 무슨 물고기야? 아니, 용암 물고기는 그건데 용암 나무치 나올까? 야! 용암 지역에서 나와. 일단 야, 우리 아이도 못 구하는 거 알지? 우리 아이도 못 구하는 거 알지? 나왔다. 고철. 진짜? 고철 여기. 코끼 볼트? 너가 나 하나 두 개 얻었다. 야, 근데 맵 설치하지 말자. 어차피 불도 꺼졌는데 맵도 못 보잖아. 그치? 일단 낡은 침대랑 일반 침대를 제일 먼저 설치하자. 뭐? 어디서 설치하는 거야? 내 같은데. 정말 여기 어때? 몰라. 난 혹시
다시 하자. 무적 장소가 안 나왔어. 오케이, 그럼 다시 할까? 오케이. 야, 나 방금 상금 나왔다. 아 좋아. 너가 낚시 운이 좋나 봐. 엄마 준우는 낚시 운이 좋아. 고철이 나와. 뭐야? 낚시터는 있어. 무슨 퀴즈는 없지. 낚시터는 있는데 무슨 그렇네. 와, 난 제작대에 빨려 들어간다. 와, 힘들다. 야. 아, 처음 할 때 뭐 전망 딱 있으면 꿀인데. 퀴즈 있냐, 혹시? 한번 봐봐. 와, 진짜 말도 안 돼. 야, 거기 살짝 올라와. 아, 정말. 엄청 많아. 알라딘. 우와. 어디? 어디? 낚시터? 아니, 무적 퀴즈는, 야, 낚시터 있어, 낚시터 있어. 여기. 야, 우리 나침반도 설치하자, 나침반. 최준아, 우리 나침반 설치해야 해. 나? 나 이제 다이아 한 개밖에 없는데? 나 다이아 암살자 사느라 다 써버렸어. 나는 낚시꾼 할 테니까. 이모 나왔어요. 뭐? 이모. 야, 우리 묘목 같은 거 잘 모아야겠다. 야, 최준호, 내가 신기술 보여줄까? 이 기술은 하늘 유튜브를 보고 있어. 뭐? 뭐? 아, 준우야. 못 잡았다. 야, 여기 안에 여기 석탄 있는데 쓸모없어. 아, 이거 약간. 이 정도면 거의 오징어만 나오는. 그런가? 일단 묘목을 꾸준히 모아야 해. 야, 묘목을 꾸준히 모으자, 묘목. 아, 근데 우리가 지금 생기로 버텨야 하는. 어? 안 나오면 아니? 야, 나무가 좀 작았다. 토끼 봐도. 여기 안에 들어가는 게 안 돼. 나는 식당에서 살게. 잠깐 여기 사람 못 들어오지 않아? 들어오긴 하는데. 그래서 벽에 꼭 붙어 있어야 될 것 같아. 그치? 그냥 밖에 생성돼. 우리 너는 레이저 캐논이지? 야, 난 도시로 올게. 야, 우리 나무 쌓거든. 왜? 우리 캠프 없애면 나무 하나도 체력도 안 해도 돼. 맞다. 망했는데 진짜. 늑대 올라왔어. 조심해야 된다. 나가게 우리는? 어? 응? 나 원래 무적 퀴즈에다가 팩을 해놓을게 내가.
맵 어느 데나 설치할 수 있었으면 좋았을 텐데. 야, 언제 아침되냐? 와, 태양식이 꼭 있어야 될 것 같아, 태양 다이얼. 어어어. 근데 하려면 좀 어렵겠네? 근데 그러면 고철이 많이 필요하잖아. 5개나 필요해. 아니지, 크레용 벤치 업데이트까지 하면 총 6개가 필요해. 침대부터 침대가 우선 아니야? 그치, 침대가 우선이지. 그럼 11개야? 어. 아, 최소 우리가 필요한 거는 11개야. 최소 우리가 그걸 다 내가 필요한 거 아니야, 최소? 야, 우리 점프해서 가야 돼, 여기? 못 들어온다, 늑대? 되겠다. 맞아. 오, 나 배고파! 야, 그럼 우리 빨리 농장. 야, 내가 이따가 토끼발 내 거부터 쓰면 안 돼? 야, 없어, 토끼가. 야, 잠깐만. 야, 우리 지금 좋은 자료가 중요한 게 아니라 그 손전등이 있어야 하는 거 아니니? 빨리 낚시 좀. 가장 중요해. 낚시가 필요해, 낚시. 야, 빨리 낚시. 나 2레벨 되면 어떡하지? 업그레이드 해야 되나? 야, 우리 규칙 하나만 할까? 우리 그냥 나무 딱 하나만 넣어가지고, 화분에 나무 딱 하나만 넣어. 어려운 거 잡혔어요. 나무 딱 하나만 넣어가지고 그런 거 할까? 그 다음에 바로 뭐. 야, 우리 이거 한 다음에 바로 굽는 있어요. 어려운 거. 야, 상어인 줄 알았어. 오케이, 나무 한 개만 넣고 그러는 거. 오케이, 좋다. 하루에 한 개만 넣을 수 있다. 야, 하루에 한 개만 넣을 수 있어. 아니, 아무튼 하루에 한 개만 넣을 수 있으니까 그 규칙을 지켜야 해. 그게 있으면 정신 뭐 야, 4시까지 할 수 있어, 엄마가. 야, 오늘까지 오지. 야, 우리 문제가 생겼다. 오늘까지 일하면 안 될 것 같아. 야, 빨리 들어와. 나무 다 자라면 못 들어와. 여기. 야, 빨리 와. 여기 무적기지. 무적기지로 빨리 오리라. 옆으로 해서 와야 해. 무덤을 죽는다. 야, 무덤을 죽는다. 야. 여기 안에서 배고픈 사슴이 생성되진 않겠지, 설마? 야, 곧 배고픈 사슴이 네 엄마 가지고 엄마 사진이야. 네 엄마 사진. 야, 우리 그 택시 땄는데
쟤 아니야? 누구야? 아니야. 너야, 너. 여기 진짜 좋은 거 83년도 그러니까 너야. 오케이. 야, 너 진짜 빨리다. 야, 여기는 23년도 거. 거기는 엄마래. 엄마 다리 없어. 왜 이렇게 엄마가 이렇게 엄마 파마에 썼어? 아니, 아니, 엄마라고, 그래서 엄마. 봐봐, 엄마. 아, 엄마야, 알겠어. 번호차 나무 좀. 나나나나. 왜? 오케이. 야, 너는 배고파? 맞지? 이제 너 그래? 이거 안 내주면 나도 못 구웠다. 오케이. 여기 진짜 무적이야. 야, 못 구워. 이제 나무는 하루에 아니? 여기 무조건 좋은데? 근데 여기 늑대들은 못 들어와. 야, 우리 좋은 생각 있어. 뭐? 우리 통나무 무적기게 만들까? 통나무? 근데 고철 있냐 너? 나 고철 아직 하나도 없는데? 하나도 아니, 없어. 뭐, 넌 나무 캐니까. 야, 나무 캐고 나- 나무 고철 올게. 나 토끼 잡아야 하는데. 나무 캐고 나무 고철. 오케이? 야, 빨리. 야, 이제 곧 밤. 여기서 늑대들은 나무 캘 뻔했어. 야, 나무 캘지 않게 조심해. 근데 어차피 10동안이잖아. 야, 나무 캐면 여기 배고프다들 들어와. 나무 캐면 그냥 다 낚시터로 나무를 잡아야 돼. 진짜. 아, 나 야, 새우는 엄청 많이 잡았다, 너. 무서워. 새우이 거의 상어급이야. 먹어야지. 야, 그거 먹지 마. 알겠어. 야, 밤이다 볼 때. 어디에서 소환되면 물고기가 달라. 아, 맞다. 어디야? 몰라. 안에 소환되면 어떡하냐? 저거 최철 너 어딨냐? 야, 여기야. 에어컨 어디냐? 뭐야? 설마 여기 소환 안 되는 건가? 여기야? 여기는 아닌데? 배고픈 소환 안 됐나봐. 이거 완전 진짜 꿀이. 국수람쟁이 아니야? 저 주던자가 한 만트인데. 무슨 소원이 안 돼, 이거. 나가볼까? 안 돼! 죽어! 야, 너 지금 체력도 없잖아. 나 치료가 없지. 이게 땅을 밟지 않아서 그런가 봐, 초록색 땅을. 이렇게 있지 않고. 근데 이게. 야, 위에 있는데? 신도 생겨보면 어떡하냐? 내가 가져가야지. 야. 내가 쌍 어디에요? 나 무서워.
여기. 앞. 그래? 그럼 집 안에 들어가서 이거 먹어. 네? 무슨 소리야? 나. 어. 난 나무 캐게. 빨리 고철 먹어. 어. 넌 일단 그럼 나무 통나무 만들 거 준비해. 야. 고철이 있어야 통나무를 만들지. 근데 낚시가 잘 안 되는 거 같아. 오늘? 아 오징어? 안 좋아. 일단 나는 가야 돼. 무서워. 달리기 승기. 야 빨리 와 빨리. 빠바밤빰빰. 와, 나 지금 체력 노란색 피. 생고기를 먹고 있어서. 아 소고기가 있는데 맞냐 그게 여기? 나 실수로 건너뛰기 눌러버렸다. 여기만 다 치워야 된다. 알았어. 미안. 미안. 나 피. 소중이랑 게임이었는데 집에 갔어. 지금 이거 다 있으면 집에서 버려. 아 근데 이거 또 하얀 거 먹고 소중이 있냐? 있어. 그럼 소중이 있냐? 어? 있어. 어디? 여기. 이거. 이것도 누구냐? 나쁜 사람인데 여기. 맞아, 너 나쁜 사람이야. 여기 나쁜 사람. 레이저 칼럼 들고 있는 사람. 나 안 들었어. 나 낡은 도끼 들고 있어. 그럼 낚시를 한번 잡아봐야 되겠어. 낚시를 한번 잡아볼까? 야, 계속 안 됐어. 야, 나한테 오는 거야, 지금. 야, 나 지금. 오케이, 다시. 이번 야, 근데 어차피 이번 판 망했어. 왜? 철이 너무 안 나와. 그치. 고철. 야, 고철 없는 거 같아, 얘 낚시터에. 낚시터. 저기. 이거 완전 좋은데? 왜? 무적기지 있는 낚시터까지 있어. 여기 낚시터 여기 무적기지. 오케이. 일단 낚시로 바로 들어갈게. 낚시 시작. 묘목이 나왔다. 묘목이 나와줘야 해. 이번에 UFO 나와도 어떻게 안 좋아? 그치? 그치? 이번에 뭐가 나와도 상관없어. 근데 만약에 UFO 나오면 그냥 평화롭게 할까? 설마 그거 나오는 거 아니야? 어. 좋겠다. 주면 사용할 수 있어서. 오늘 지정 보내 지정. 딱히 상관없는데. 없지, 딱히 상관없다. UFO가 나오지 않는 이상은. 지금 모처럼 하나도 안 나오고 있어. 와, 천천히. 망하는데 지금? 어우 아파. 이 차이는 아무지 사실 배고픈. 어? 아무지. 그래. 대신 늑, 날 납치하고 있어야겠다. 근데 대신 늑대가 좋아하는 거야. 야,
나가자마자 늑대 좋아. 늑대 왜 좋아 안 돼? 뭐요? 어디냐? 여기서 낚시가 안 해? 나도 나가고 싶어. 아, 나 이제 못 나가 진짜. 준우야, 나 이제 진짜 못 나가는 상황이야. 속탄이가 뭐냐? 통화가 왜 좋은데? 어? 그래? 그래? 얘가 어딨냐? 너 셰프 있냐? 비서커? 버서커가 뭐지? 의사는 있지? 어. 잠깐만. 그러면 레이저 잠깐만. 그럼 신호탄 어떻게 사이보그나 암살자. 사이보그나 암살자 같은. 나도 사이보그 그대로. 그렇게 나는 시작해. 야, 맞아, 살 게 없어. 낚시할 건 있는데. 알아? 왜? 어디 보자. 살 게 없잖아. 살 게 없습니다, 여러분. 살 곳을 아는 분들은 구독, 좋아요, 알림 설정. 살 곳이 있는 것 같다. 이번 판에 살 곳이 있는 것 같다는 구독을. 아니면 없을 것 같다는 좋아요를 눌러주세요. 진짜. 너무해. 빠바바.
빠바밤. 너무하네. 연못은 있는데. 아? 죽을까? 일단? 응. 갑옷이 벗겼는데. 우와. 나 다리 찍. 저기요, 나 아파요. 이러고 있어. 어려워. 무조건. 무조건 수가 없어. 야, 무적장소 어딨냐? 무적장소가 있어요. 또 없냐? 내가 같은 팀과 다시 플레이. 이거 진짜 이거 개발자 나 좀 좋은 맵으로 개발자님. 아 마무리. 진짜. 아 준호야 엄마가 하지 말래 갑자기. 야, 아까 내 숟가락